son ti son ni so pui hai ram hin ting hin chum ram la yin mu shin ni a bo hin da ri hin da ka pua kai cho hai man ji ni kong ra chok ko ri ha nang to nung ri ma ru a mi kha nei ma du ri la i ma du no ri ma kai kha ya ra long si na ha ji ga thu man phang ta tang ri o ke ka khut aga di mai an no ri na rin ka mak na ga so hi ri hi ke sai thong ra lai wang in sem hi kana ri ke hi an no ri rong hi an ri mana ru na thai in chu an bi kha men bi ga tro na ma du du it's an hs n m mo em luis guton mo adu khamen man agar topi yo se tu ni chung ma hai le kan ta de an sang ka tha la pho rai kha alu si hai sang ro um ro o khai ya hello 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 o fan o vlog ka re tro no re tu ni nga chu khosung vlog en ro si ke khosung khana lek lek ka tro ka si hen pang cha na janin ke inai ga tung ke ga ri tera chi a dup rai wai ka toy ke ka ri hen blai ka dup so yo tun thai ya saka a ge si so on ke saat phai on chu sang en not si ke zan za ma kai man en si che por thì cái này sống này khó xuống nhá hơi đen đen thì lại nó khó có mấy cái hơi pin bả rồi thì nên tâm anh phải mày nào ri khó xuống ngày hiện cấp bộ khó xuống ngày sinh ngày nó mới chú nào ri nên này chú có chút xịt rồi hôm nay mình sẽ đi khám cho này cặp sốt bả rồi ok nào ní chú mình hết mình cái chú nào ri cặp chuẩn trên thật này lo cả thêm thôi ngay ara ga tuk ba ya tu ring kho hi ve khat le in pak na ve khat le sam na ni ring ring kho hi ni ram su re boy na ya hen in khat le in khat nom in phathei ma yo me karu um chang no lo ni mari ta ni nu ni pa ni so pu ni u ni na hai la ka tung nam mun kha da ling sum thai ma yo na a boy da ni ta ka ba ten lung si da tun su kum kha su nga sa sik sang hai ka thai ni um no ya da ten man pa um da sa ya tu ni he hek te gan da troi tro na da ke ma ya rai ma yo ka u pa ro in ta da fan ke mana to ka wuk ting be chen in bom de sen tia an hu ke khaya ra sai ra ki to the si ka kar ke ka fu ke ma rang sang chu la thung ma nga chang nam tu ni trai ke to si ki a si ke ala la kai chu ka to the to sa chu la thung long a chu hai to an ta kha mo ta man thet ma tun tun sabok season on to sabok ting rok video hen nam sikke video en hap ma nam ka so jo a thang enom tu nan put to hay vok sung sen hen su consistently video ke se ma kai hap ki sikke na ne no ma nam lung siet na ja la tlai en ki sikki hi ka hay ngi sa ye ke nên cái xin hi là vạn cái thấy ông này chúc chúc ram chẳng mà yêu ni so pui hay rama kệ ta khả thấy chúc cái ni ta kệ khi vừa hi tui đúng hi cái boundary cần khô lệ ni so pui hay khi vừa hi cái ni nan phun ke ni ram jao ke kan tar so phai thai la wa hi ka un un hai mo an bia tro ke hai be man thet nang pe kara ti ka man thet bat ke gai chu ha ye boundary line hi wa tui dung ke pinting son ting son
มีโซปุยไฮรัมหินติงหินอุจุมรัมอันนั้นหินตุยดงเอาไว้บ้านเรือกันเวียรักันสิฉันยันดีให้วารามให้น้องให้รสโอลันตระสกสาเป็ดออกเหวมุนให้กระเร่คำรกแกอันให้ก็ทัศิกมันเร่งกระอุนให้ลำมาลิงวัดให้ตะลิงแกเวียนเห็นชิงบีชิงอาลิงน้องแกอันลุ่มเฮียบาดเลยไว้มาก่อนได้น่าตรนตัวสิฮ่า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 เห็นบ่ชิงให้สิไรน้องยองเกสังจ่าตรามันที่สระมินอทริมมันเลยอ่ะยองอทริมกันเนี่ยก็ชิงเลยแล้วก็หิ้งเสร็จสุดหน้ามาบูไฮอบูไฮแบบไอ้เม้นข้าโซ่ใจมอไอ้สามหาตันหาบาทสิเอ้ยี่ลิงหอยก็ว่าจะเหี่ยวหายก็ว่าจะเหี่ยวคุณเป็นมั่งจ้ะกี่ขาเมียนคงบูเสียจ้ะไปมาไปแล้วนะมึงก็ไปแล้วมึงข้ามเงินกุ้งกาวร์สิเก๋งโอ้ก็ตักสัตว์เลยเก๋เขาสักของเงี้ยได้พิมก็ชินเฮียโหไอ้สุรุ่งเขาวัดสิเฮ้ยรอเรนุนุชินนี่ไม่มันไปชินนี่ชินนี่มันไปมันละอีนูชินนี่อะผมเห็นได้ดีเห็นตาก้าปัวไก่จ่อยให้มันชินนี่กองกระจกโหเรียกน้องตัวไม่เคยนะชิกมาติมิติมน้องเคยนะชิกมาติเจ้าขาได้อินมาโมเอ้าละละละตุ้งบ้าให้จ้ามันอันสูสีโยขาติดตักเลยดิบร้องร้ายโซ่ติงตัวเองตุ้งมีรุ่นดำสีลมตอนนี้โมก่อมท่านนับรถตัดบ้านสินะมันมันเที่ยวขันนู้กับมันเที่ยวไหมนะโมอากุ้งกาลิงนะค่ะที่หาใจมันจะยิงกาตุกตุกที่ว่างันกระตุกนะก่อมตุ้งน่าสินี่นับรถโอ้นับรถตัดบ้านเนี่ยนี่นกิ่งโมข้ามีนที่ตุ้งนั่นกันล้มให้จานแต่อินเกนติงหินอันบีโคปีเวนหินเบลันดรีเลดิสฟิงเกอร์อันเดียกันอันนั้นติงหินสังฮะเล็กๆจนรายโอ้ยแล้วก็ซีนไงอันนั้นติงหินพิซังเกอซังเอลอมกาจินซังเลยเกลละเอเรนั่นพุทธสอนใจนะตรงชอใช่แกขณะนี้นี่มันน้ำมันยอดสัตว์อะไรจะให้มาช่วยไงพอมากระตุ้นเห็นอันพุดินเห็นอันขามีนคุ้งกาบอร์สิแกไอ้สางอันมังเนี่ยตัวน้ำมันน้ำมันทุ่งยอดตัวนั้นพุดน้อยอร์สโซเห็นอันพุดินขามีนตัวเม็ดตัวนึงก็ความตรงไม่ใช่ตรงให้ตรงเราคือขามันตีเกตุนเกย์พุทโซก็สวดต่างกันเลยมั้ยไอ้สารอินสร้างจุดจำอินาศิกอยู่เลยอ่ะให้รัศมีนี่ก็เต็มแทนชูเฮ้ย
กระตูเกะเห็นวางเห็นกาวอร์สิเอวเกะตุนตัวในพุทธนอยอริแต่ยันเอ็ดริลามซามีนโตรสิเกะคู่นี้มันจุกะหอยจุกะหอยก่อนละนู่นอินซอยเซงบ่ายนี่ละสร้างให้สกัดมินโยสปายติงกันเลยอยู่วิระตุติงเยาก็สอดซุงติงสันแผ่กันร้อนให้แกเรียลเลยออกมาใจตัวอามก็หอยสิทิมเรย์มารู้แบบไรแหละริงโคนี่มังอะไรนี่วกสิแกตาตัวจุดทิมโรมารู้แบบไรนุ่มปุ้ยนุ่มให้ปุ้ยเสียนในโซยก็ยี่รอกที่อันไรโยอังแกนุ่งเรียมารู้อามิงขัดในมาดูรีและมาดูนอรีมาไงขยาระลงเสียนะฮะกาทุกมันพังทางเรียวแกเต็มเยอะโตไอ้นี่นี่มันหนาวรูนมเลยอมยานาหายหมอนี่มันลงกระสินสิกะแต่ยาระสายตรงเลยอันเร่ตัวจะเลยบกตาเราเองโตสิแกตัวน่าสงเงินสุวันนี้เลยอันนี้สิที่นี่แกตัวโตในพุ่นน้อยอริโตเฮียนน้อยอริก็ขุดอากาศดีไม่เฮียนน้อยเรนเอาเรื่องกะมักนักสวดเฮียร์อยู่ที่แกสายตรงเราเลยวางเงินเซมที่กันเอาเรื่องแกเห็นโน่เห็นงเห็นริอัสยาตระตาทรายใครโตโน่อัสโอ้ยมากนี่ฮีกับขุดเองใครซอยตัดระวังไอ้ที่กามาสุสุมาเอวใครจนพุทโน่เอวริก็ฟอนก็สิ่งร้อนร้องกินลำสกูลห้องเงินสุ very important cool ไอห้องเงินสุลอเทมักนี่กุ๊กซะนายโกเลยฮาวายนติน้อยสะสายไอ้เกะพาเมียนิจุไปตัวมีรกเกะเหี้ยโอ้ขวามป่าให้มัววอร์สิโอไฮโฮมวอร์สิงานตาดเนี่ยฮิกาวอร์สิจอดไฮโฮมันจะโตสิหินมองเมียโน่ไอ้ดมมองซีร์ซีร์ไปซะไปซะให้กระจกแบบที่มรุกูยังทุกข์อินสิบเกียร์จีดะกระตอมปีนะสวมทุ่มก็ไรรำสวมเสรีสวมเด็ดอาปะเนาะไอ้นี่รำจะตั้มปีนสวมมันลีไอ้ตังลายสวมระงาให้รักสวนพุทธสวมหูสอมทุ่มตรงตีนสอมง่ายนางเกจิอันบิตรวันเทมสุกโยนตัวนี้ย่องเล่นหัวตอร์มาเรียดีโยงเกะมันอรูนัทยินสุกอันบีขาเมนบีกระโจน้ำมาดูHSNM mo, ema Luis Guton mo, ado kami naman nagara topic siya sa namalong mansin or salah, manaro na tayin siyo, din truk yoro, tumray ay kapar sumso yoro, ay nin hirap yoro mga alangan humak me, tingin nung Amin dia, umrayu nang sa, hai mo tingbong ni sodik sa manu, sarano. Taput no siya ka sa no puy hai, kato ka kalay tro tiyo eh, tak tak kalay tro,
มันทยอมมันก็ทยเด็ดเด็ดสติหินตำหูมาหินเรายุงเทระโชนนะสิกระตุกแต่นอกนะสิเดนไอ้เสียป่าเมียนมาเนาะไอ้เซนเอ็มโทรปิกจะกระตีระวังละรุกเอร์มเองเนาะตุลิชูตอนกระตีกับที่กระโจให้ระวังกันเกียนกระโจนสมันระวังเองมันเอารูเดียร์มันเอารูเสตีระจุงกระเทลขี่มันสิมันกลางสิระไทยvery easy เฮ้ยนักินอะไรจ่ายอนะต้นโตการก็หอยปีนี่ในจ่ายโอ้โอ้โอ้ฮ่าฮ่าใครจ่ายโอเคไปต้มกัดไปต้มนี่กุ้งก็ตำกะใครบุรุษก็คนต้อนี่เร่สักอะไรนั่นมันละฟาดยันตาสิติมอติมาละวะตุนันสาดเยนโนยอริฮ่าๆเอกตูกุนติเฮนไอปาร์ติโฮมตละวอร์กะซอร์ซิกรบาดซีรบาดกะทินังเฮยฮ่าๆบานโนริเยนโดฮินติไอฮัลโลไอตรันมันทานตาดิซางมันคงแฮนด์เลยมันคงผ่าท่ามากเนาะอีกแล้วรีบเย็นร้อนหายเย็นร้อนหายวิจโยการนะเห็นไหมสะอาดอันนี้บะลำพังเลยจริงๆไงอ่ะเนาะเอ๊ะเอ๊ะนั่นแหละไปครับไปมีตัวที่ตัวข้างโน้ตัวนี้จงมาให้เลยกันตาดิอันสร้างกระทาอืมจ้ะพอไรค่ะอาลุสิไอ้สร้างหมอไอ้จัดจ้ะล่ะกระตุยมือตุยลมอาตีอาตีมาสิกระตุยที่ตอนใหม่ต้องละซาตรากุมารสายนี่ให้มันอินบงเสร็จดิมีสายแน่ค่ะแกบาสุมันนุ่ยเราอุ้มรอโอ้ใครย่าอย่างกระทะเดียนที่เดี๋ยวดูตุ๊กตาบ้านนี้ตุ๊กตาที่ปล่อยมันมากระตุ้นเนาะครับนี่มึงเขาจะซากกลับเลยโซ่ถอยจิ้งก้อมเจกได้แค่คนละถุงที่คนละนิดเลยก้อมผมเหงาหน้าง้อมบ่ถุงที่คนละอีกแล้วกันอย่าพูดเองมึงก็ได้แค่คนที่เนาะอาก็ได้เฮ้ยอาก็มุงซามอนาก็นี่มันลงกับเฮลสิเลยก็ตับสิเสียงหูเนาะตอนติงบูนะตอนติงนั่นเรื่องตอนติงบูนะซาหนึ่งจุดติงหูเรื่องละจูตู้นี่ล้อมไอ้ฮีสุดที่ตะปีเอวายเก๋บูนะซาสิตัวละอันเดพุดน้องสิมาเกะกะท่าสรุปนั่นฮะสิอันนี้ทีมคอมเฮียนี่ที่แอนกงอันเชื่อทีมคอมเชื่อสบายนะตอนนู้นสาวคุณไอ้สาวมาสลบปีลงไปสระสระกะท่าสามสิบจ้ะอันนี้บุตรีโอเคไงไงโมนี่ก็คือว่าอาหารวัดเท่งมาลีบน้ำมันดูมั้ง
ไม่มาหุ่นเลยงามันงามดูอ่ะอาร์มีอะไรอังเลตุงงามว่ามาชัวร์หินไรทุ่มทั้งเลตุงเลตุงกังกังอากระกังที่ตั้งง่ายลำตะลีกับขังหีนั่นได้ส่งหิมะที่กี้ถึงยามแม่หายใจหันมางาสูดกรุงชัดชัดละขันปีข้ากับกังบาดเจี๊ยนตั้มมาสู้มันกังกาดีปนามะ นี่ดุงอากระมุนปุ๋ยนี่ก็เนี่ยนี่ส่งเลยกังดับนี่ให้โยอันตั้มมาโชว์ปีกแม่มันงาก้าวยาตาชิรุยาว่าใครเก็บตุนบวนสักส่วนพุทโนยสนามผลไทยพุทโนยโอเคสร้างนาระวางเห็นมารวานให้โคหินนิ่มแบบบุตรไอ้มันก็สังสิกเกี่ยมกระทนกระซายโย ตูนกี่มาเลยกี่ยอรมสกัดให้ยันจะใจสิเหมือนเพชรหน้าตูนี้เสอเอาเส้นขัดจังยอร์สกับบงเกอันนี้โตเกที่เทรดมันเลยอะไรอันนุ่มขั้นแรงขั้นง่ายดับเรกบายบายไปยำเอือด